ยกขึ้นมาน้อง ยกขึ้นมา พ่อแม่พี่น้องมาตักปลาอีกแล้ว พ่อแม่พี่น้องเอ้ย พุ้นน่ะ Jag på videon så. ผู้บ่าว เบียร์พอยูทูบอยู่ ผู้บ่าวข่อยก็มา พ่อแม่พี่น้อง กล้องข่อยอยู่นี่ อย่าไปใส่ เย้ย นี่อยู่นี่ อ้าว วิกซี่ De är för små, den där fisk. นะ ดี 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 Du ska fodra den där fisk, de är för små, Janni. De kan ikke mere være stor. De kan ikke mere større end den her. Ja, jag menar det är för lite, och så jag menar det är bättre, du ska den där fisk gå väck. เปิดจังไดนี่ Fordi det, vad ska du leva med den där fisk? Du ska spisa inte den där. Du ska vänta, den kommer större fisk, det är för lite. Jag menar. Det vill jag inte, jag menar det är Lægger du det på YouTube, siger du? Ja. คือพวกเขาอะ เขาวะ อีหยังวะ มาพี่น้องสิเฮ็ดให้ โอเคค่ะ โอเค พ่อแม่พี่น้อง พ่อแม่พี่น้อง มาเบิ่งใกล้ๆ มาเบิ่งใกล้ๆ เอาของเจ้าเข้ามานำเอียด ยึกยักยัก บ่ได้เบิ่งช็อตเด็ด บ่ได้เบิ่งช็อตเด็ด บ่มีไผได้เบิ่งช็อตเด็ดดอก พ่อแม่พี่น้องเอ้ย เพราะว่าอันเอื้อยข่อยตีทั้งคุณ ข่อยก็เจ้าตักอยู่ทั้งพี่ มา มาประเทศนี้ มาประเทศนี้ พุ้นน่ะ เอ้ย พุ้นน่ะ เบิ่ง สุดยอดอีหลี พุ้นน่ะ เบิ่ง แต่ตัวใหญ่พร้อมเอียด มันตัวใหญ่ พุ้นน่ะ เจ้าสิมายืนเว้าอยู่ว่าปล่อยมันไปบ่ เดี๋ยวบักกอกเขกหัวเลย บ่รู้ขี้หมาอีหยังเลย ข่อยบ่อยากด่าแล้วสิ เออ เออ ข่อยบ่อยากดัง ข่อยเลยบ่ด่า ข่อยเลยเงียบพุ้นน่ะ บ่รู้ขี้หมาอีหยังเจ้านี่อ้ายเอ้ย มันบ่ปลานี่มันบ่ได้ใหญ่ มันส่ำนี่ละ แต่ยังว่ามันบ่สามารถสิใหญ่ไปกว่านี้ บ่ แล้ว เขาก็กินรุ่นนี้ละ เขาก็กินรุ่นนี้ ไปหาย่างกับหมาก่อน สิเอาขี้หมาฟาดเจ้านะ เอาถังมาแกะ ลองเด้อ เจ้าก็ยืน ผู้บ่าวนี่ก็ยืนเฝ้าอยู่นี่ บ่มี มาหาข่อยเฮ็ดหยัง ข่อยละเงิดหลาย แล้วเขาบอกแล้วว่าอย่าเว้านำเขา ฮะ เขาบอกแล้ว Lige efter mig. Hvorfor kommer du her igen? Jeg skal bruge nogle skaller. Vil du have? Nej, men jeg skal bruge rygeskaller til at fiske med. ผู้หนึ่งแหละว่ามาบอกให้กันปล่อย ทั้งผู้หนึ่งเขาอยากได้ คนเดนมาร์กแท้ๆ เขาก็อยากได้ Hvorfor fanden tror jeg, jeg leder efter dig? Ja, fordi sidste gang, jeg tror, du forelsker i mig. มาต่างว่าเอาปลากันมาน้อง เดี๋ยวให้แม่ใหญ่นั่นไปก่อน คนเดนมาร์กแท้ๆ เขาอยากได้ปลา พ่อแม่พี่น้องเขาเพิ่นบ่ได้ไปยืนเฝ้าอยู่ตัวพวกจอย เพิ่งเอาไม้ออกดูล่ะ Fanger fisk igen. ป๊าด เย้ย เย้ย พี่น้อง พี่น้องจ้า หมู่เจ้าเบิ่ง เบิ่งนั่นแหละ หมู่เจ้าเบิ่งชัดๆ เด้อ เห็นบ่ล่ะเด้อ เห็นบ่ เอา เอา ยกขึ้น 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 เออ จังซี่พุ้น เออ พุ้นน่ะ ดูสิ คนเดนมาร์ก เอ้า Men det der, det er ikke rygeskaller. Nej. คนเดนมาร์กแท้ๆ เขาอยากได้ปลา Jeg ved ikke, hvordan ser den ud. เห็นบ่พุ้นน่ะ ป๊าด พี่น้อง พุ้นน่ะ ป๊าด เท่ละเด้อ เท่ละเด้อ เออ เท่เลย คนต่างแดนมาบอกให้เฮาเอาปลาคืน ว่า Men hvis der nu kommer nogen, så skal I smide de der aborrer ud. Skallerne kan I godt lade være. Ja, ja. Men I får en bøde, hvis I slår de aborrer ihjel. Eller gederne. Ja. Skallerne er der ingen mennesker, Ja, ja, jeg smed den tilbage, ligesom sidste gang, du fortæller mig, ikke? Jamen, og den der lille skalle, eller lille aborre, der var der nu. De ser min eksmand også. กูได้เพิ่นจอย ผัวเก่ากูก็บอกคือกัน คันสามีมาบอกอะ คันสามีมาเบิ่งกะ เดี๋ยวบอกเราเองพี่น้อง เว้าหยอกวะ ว่า มีสามีเก่าสามีใหม่ ค่ะ ค่ะ เดี๋ยว ตั้งไว้จักบาทก็พ่อแม่พี่น้องจะไปตั้งไปไล่ปลาทั้งบน ไปไล่ ไปไล่เอ้ย ไปไล่ En står her, vil gerne have fisk. En siger, skal aflevere fisk. Jeg må slagte ham, de var. Ja, jeg vil gerne slagte ham der. Han ved ikke en skid. Så han snakker bare, men jeg giver ikke jakke ham. Jeg giver ikke mig problem med ham. Eller min veninde slagter ham i stykker, fordi hun, vi arbejder i slagtergang, i slagteri. Hvad er det for slagteri? Dennis Krav. Slagteri. Nej, her i Horsens? Ja. Hvad fanden laver I deroppe? Hun er i slagtergang. Er du slagter? Ja. Det er sgu da mænd, der er det. Har jeg ski på? Mænd kan ikke gøre, ligesom jeg gør. Nå. Ja. Okay, mænd arbejder ligesom bøsser. Kender du Ulrik? Hvem? Hvad laver han, hvor er han henne? Det ved jeg sgu ikke. Han er oppe på slagteriet. Ole, er han mester, eller? På daghold. Mester, eller hvad? Hvad siger du? Er han mester? Nej, han er ikke. Nej, nej. Han er bare almindelig slagter. Der er ikke noget helt mester. Der er ikke noget helt Ole som mester. Arbejder som mester. Nej, fordi min mester. Åh, nå, ja. เย้ย เจ้าแนมเห็นโตปลาบ่ล่ะ เมื่อ กี้น่ะมันคืออยู่นะ เดี๋ยว เพราะว่ามันมาเป็นกลุ่มไง แพ็ค เมื่อกี้น่ะมันเกิดขาใหญ่ Der er tusindvis lige her. บ่เฮ็ด ไป นำเพิ่นไป พี่น้อง เฮ้ย ข่อยละเลิศคัก ปลางามจังหา ก็จะหันหน้าเข้าป่า เจ้ากด โอ้ กดตรงปุ่ม กดตรงปุ่ม บ่ ปุ่มตรงวงกลมน่ะ นาย ทางใต้ ปุ่มทางใต้ เจ้าเห็นว่าในขากล้อง นั่นแหละ เออ กดขึ้นกดลง มันสิขึ้นให้ หันซ้ายหันขวาก็ได้ เออ บัดนี้กดลง บัดนี้กดลงกับเทิงๆ เทิงๆ กดเทิง มันสิลงเองมัน เออ เบิ่งป่าเบิ่งดงไปก่อนเด้อพ่อแม่พี่น้อง มันสิหันซ้ายหันขวากะข้างๆ ข้างๆ กดข้างๆ คือเก่าหั่นล่ะ หันทางนี้ มันละบิกขาตีมาดิ เจ้าหมุนเอาซะ เจ้าหมุนเอาซะ เออ เอานี่มาหับไป มาหับไปโซ่ เจ๊จอย แล้วว่าหมู่เฮาบ่ถือตัวนี้ ปลานี่บ่เป็นหยังค่ะ ปลาอื่นเป็น เดี๋ยวสิด่าขนาดเลย Den er ikke lufte den. De er fandme to. เดี๋ยวนะ สิถ่าย เบิ่งพ่อแม่พี่น้องเอ้ย เบิ่งแน่ เดี๋ยวนะ พุ่นน่ะ ถ่าย เดี๋ยวหน่อย แต่ถือกล้องเด้อ อีกดื้อเว้ย พุ่นน่ะ พูดสุดยอดเลยพุ่นน่ะ มาเบิ่งกันแน่น่ะ เดี๋ยวถือกล้องให้ De er nok cirka 30 kilo. พี่น้องเอ้ย เบิ่ง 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 6-7 kilo. Nej. Jo. เบิ่ง เบิ่ง พ่อแม่พี่น้อง เบิ่ง เบิ่ง เบิ่งพุ่นน่ะ เบิ่งเอา เบิ่งเอา หมู่เจ้าเบิ่งเอา หมู่เจ้าเบิ่งเอา สุดยอดบ่พุ่นน่ะ งามเนาะ ใหญ่เนาะ โอ้ย ตักแต่ละเทื่อนี่นะ ปลางามขนาด สะอาดสะอ้านอีหลี ใหญ่ เดี๋ยวเจ้าเอาไปลอง ไปลองได้เลย เอาเฮ็ดคือเมื่อกี้นะ เฮ็ดคือเมื่อกี้ ผู้นึงต้องไปฟาด แม่น เดี๋ยวนางฟาดเอง เดี๋ยวเปลี่ยนกัน เดี๋ยวสิ โอเค เอาไปใส่ถังกันเนาะ มา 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 ใหญ่ มาใส่ถังจ้ะ เก็บปลาอันเอาบ่อออกก่อนนะ เอาออกไปแล้ว จะมีอีกบ่ มีอีกบ่ เบิ่งดู เอาออก เอาออก จ้ะ นี่บ่ พี่น้องเอ้ย มันอลังการงานสร้างอีหลี มื้อนี้มาสองคนเดียวเนาะ อุ้ย เว้ย ลวก ใหญ่ พ่อใหญ่นี่ลาวสิได้ปลาบ่บัด ลาวบ่ได้ ลาวสิเอาอีกปลาหนึ่ง เอาปลาขาว ลาวสิเอาปลาขาว นั่นน่ะ เอาตัวนั้นออก ตัวลายๆ ที่ลาวบอก ไหน มันตัวน้อยๆ ใส่ ดอก Hvor er den henne? Den er væk. De er væk. Nej. Jeg har set en. Ja, den er Er det den der, du vil gerne have? Ja, det skal være sådan nogle der, de skal bare være større. De der, de er for små. Vil du have Der er en aborre mere der. Hvor? นั่นน่ะที่แพทย์เห็นนั่นล่ะ แม่น Ja, ja. เออ นั่นล่ะ 1.500 kroner. Du har lige smidt for 4.500 kroner ud i bøder. Så jeg skal smide ud fra min spand, jeg har derovre. เดี๋ยวไปโยนอันออกจากกระป๋อง เดี๋ยวยายจอย Det er en rødskalle med røde øje. Du kan se øjet er rødt på den. เจ้าย่างมาส่อง มันสิบ่ให้ย่างมาส่องอีกนะ สวยบ่ สวยบ่ เออ จังสี่ได้ไหม มา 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 ประเด็นการต่อพ่อแม่ ไล่มา ไล่มา ใหญ่ได้แล้วล่ะ ตำ ปลาตำ ปลาตำแบบนี้ พูดนะ เดี๋ยวขอเก็บห้าบ่อเอาก่อน ไปเก็บออกแล้ว ปัด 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 พ่อแม่พี่น้องเอ้ย น้ำนิ่งๆ จังสิบ่คิดว่าปลามันสิหลาย งามอีกต่างหากนะ ไปมุดอยู่หั่น บ่ต้องไปมุดไปอีหยังอยู่ในป่ายากเลย โอ้ย พญาหานแล้วไปแล้ว แล้วสิเอาปลาตัวนี้ เอาสร้างแล้ว สร้างแล้ว สร้างแล้ว ไอ้หัวหล่อนน่ะ เออ ไอ้หัวหล่อน ถ้าว่าหยอกก็ไม่ต้องมาตามหาฉันเลยนะ พี่น้อง แล้วมีแต่โตใหญ่ๆ เอ้ย ว้าย ว้าย เลิศคักเอ้ยจ้า สุดยอดอีหลีพุ้นน่ะ เออ เลิศ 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 พุ้นน่ะ มึงเลิศเจ้าภาพ อ่ะ ถ่ายเนี่ย ถ่าย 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 โอ้ สะออนปลา สะออนปลา สะออนเนาะ สะออนเนาะ มา เทลงมาละ โธ่ โตบักใหญ่บักเตสะออนเด้อพ่อแม่พี่น้องเอ้ย พุ้นน่ะ เห็นบ่พุ้นน่ะ โอ้โห มา โอ้ย ปลาเขาเอิ้นปลาหยังกับปลาขาววะ ปลาขาว ปลาขาว ปลาขาวก็ปลาตาเพียน ปลาตัวใหญ่ๆ น่ะ นี่ตัวนี้ปลาขาวนี่ แต่ว่าตัวนี้ปลาตะเพียน ปลาตะเพียนเจ้าน่ะ นี่ นี่บ่ ปลาตะเพียนทอง แม่น อ๋อ นี่บ่เคยเห็นว่าปลาตะเพียนทอง นี่ล่ะจ้า ปลาตะเพียนทอง เอียดว่าปลาตะเพียนทองแบบใด นี่ล่ะ ปลาตะเพียนทอง แบบนี้ หางแดง โอเค โอ้ สุดยอด ไป ไป ไปตักต่อพ่อแม่พี่น้องเอ้ย สะออนปลา เอาไหม เอาไหมเนาะ แต่เป็นไรมา สร้างบ่มีด้ามไม้ไผ่ยาวๆ เนี่ยเนาะ เอ้า พ่อแม่พี่น้อง เดี๋ยวเผด็จการใหม่เด้อจ้ะเด้อ เบิ่งน้องเสือไปอีกก่อน เอ้ย ไปไหม ไปไหม ตัวตอกตัวตายนะ เขาเอาถิ่ม เพราะว่ามันเฮ็ดให้น้ำเน่า ระวังสิ สมอเนาะ เออ พ่อใหญ่ไอ้หัวหล่อน เราก็ยังยืนเว้าอันนั้น คนนั้นมุสลิมนี่บ่รู้อีหยัง แต่มันมายืนเว้า มายืนด่าเฮา มายืนว่าเฮาบ่ได้แทน พวกเราว่านี่ให้พากันตักเอา ระวังสิ เพราะว่าเดี๋ยวเขาขมูนหน้าฮ้อน ขมูนเขาก็มาสูบเอาถิ่มขึ้นเบิด อีมาหาว่าเฮาบ่รู้อีหยัง มาอยู่เดนมาร์ก เสือกมาเบ่งกล้าม ก็ขอโทษขออภัยพ่อแม่พี่น้อง ขออภัยก็ด่าเขาแล้ว ด่ามัน เพราะว่าบ่รู้เรื่อง มันมามั่วเว้าแม่จ้ะ คนเดนมาร์กเขาเลยบอกเฮาตักเอา ตักเอา ขึ้นหลาย เอ๊ะ จังมาหาว่ากัน บ่รู้อีหยัง ยาที่กระบอกที่แบ่งให้กินนะคะ มาว่าโตมันน้อยสิกินอีหยังมันล่ะ ก็แม่นแล้วพวกสูน่ะเลือกกินน่ะ มาอยู่ต่างประเทศ อพยพมาแล้วมาเลือกกิน ได้สามตัว สามตัว เขาต้องไปฝั่งเก่าเขาพุ่นเนาะ เพราะว่ามันก็จะไปทางพุ่นหมดแหละ ทำให้สวยโมโหนะ อีเอก บ่รู้อีหยังกะมาเว้าหั่นแหม แต่มันก็เลยเป็นตาซังบางเทื่อก็เด้ มาเบิ่งนี่ เลิศนี่ก็สองรอบสามรอบก็เลิศแล้ว ถังนั้นเต็มไปแล้วเด้อพ่อแม่พี่น้อง อันนี้ถังสองแล้วจ้ะเนี่ย อันนี้ถังสองจ้ะ มือแข็งแฮง เย็นเหรอ ข่อยใส่น้ำแน่ ข่อยหนาวแล้ว ผู้หนึ่งจับปลาใส่ถุง บ่ใส่ถุงมือ ผู้หนึ่งอันเนี่ยมาใส่ถุงมือ อ้ายข่อยนี่ก็บ่เป็นหยัง เฮ็ดตั้งแต่สั่งตั้งแต่ของไกลแล้ว ไกลแล้ว อันถังนี่ถังที่สองแล้วจ้ะ เขาเอิ้นว่าหยังก็ปลานี่ นี่ปลาตะเพียนทอง ปลา หางเพิ่นแดงๆ ปลาตะเพียนทองว่าติ อันนี้ปลาตะเพียนทอง นั่นปลาขาว อันนี้ปลาขาว นะ ปลาตะเพียนคือกัน ปลาตะเพียนคือกัน เพิ่นพันธุ์ใหญ่ เบิ่งติล่ะ ลายเพิ่นเกล็ดเพิ่นนี่ โอ้ เขาจะเป็นสีอย่างนี้นี่ แต่ต้นนี้นี่ปลาขาว ก็บ่รู้เรื่องดอกพ่อแม่พี่น้องเอ้ย อย่าว่าจ่อยเด้อ ปลาขาว เบิ่งแน่นี่ โอ้ย อย่าดีดน้อง พุ่นน่ะ เบ้ย จักบาทก่อนพุ่นน่ะ จะแม่นเพิ่นคักหลาย เพชรผสมเด้อล่ะเด้อ จ้ะ ท่านได้เฮ็ดอยู่ ของเอียทำท่าเฮ็ดไว้จักกันสิเป็นหยัง เป็นจ้า เป็นหมูเป็นจูเป็นจ้า โอเคจ้ะพ่อแม่พี่น้อง เดี๋ยวไปให้เบิ่งถังพุ่นนำก่อนจ้ะ ไปจ้ะ อันนั้นเอาอันว่าสิพาไปเบิ่งถังนั่นพ่อแม่พี่น้อง ล้นถังนี่ละเบิ่งหนึ่งอันที่น้องเอาไปนั่น บ่ได้เบิ่งละ เพราะเอาถิ่มใส่ถุงไปแล้ว เอาใส่ปลาใส่ถุงไปแล้ว โอเคจ้ะพ่อแม่พี่น้อง คลิปนี้ก็สิฝากไว้ส่ำนี้เด้อจ้ะเด้อ มานั่งจับปลาดูล่ะ น้องตัวแฮงมือเย็นอยู่ คลิปนี้ก็จะฝากไว้ส่ำนี้เด้อจ้าเด้อ กราบขอบพระคุณทุกไลค์ทุกแชร์ทุกการติดตามที่มีให้ Enjoy Lifestyle in Denmark แล้วก็มาดามเห็ดมัสลูมจ้ะพ่อแม่พี่น้อง พุ่นน่ะ จับคือจังซี่นั่นล่ะ บ่เห็นตัวปลา เออ โอ้ย เลิศ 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 โอ้ เข้ากล้องให้ฉันแน่ ปลาตะเพียน ปลาขาว ปลาอิหยังก็ล่ะ เออ โอเคจ้า กลับลาไปด้วยภาพสวยๆงามๆ มาดามเห็ดเราน่ะ สู้ตายพ่อแม่พี่น้อง กดไลค์กดแชร์กดกระดิ่งดังๆไปเลยนะจ้าเด้อ ไปเลยเด้อพี่น้องเด้อ สุขภาพร่างกายแข็งแรง ร่ำรวยเงินทอง อย่าเจ็บอย่าจนค่ะ บ๊ายบายค่ะ สวัสดีค่ะ